မင်္ဂလာပါဒီနေ့ပြောမယ့်အကြောင်းတရားကတော့ကျွန်တော်တို့အားလုံးသတိထားလို့ရအောင်ပေါ့နော်တစ်ချက်ကျွန်တော်တို့ဒါပြောပါမယ်ခုဒီအချမ်းမစစ်ကောင်စီတရင်းစာရှင်းလင်းပွဲလုပ်တဲ့ဟာတွေလေတရင်းစာရှင်းလင်းပွဲလုပ်တယ်မလားဒီနေ့တရင်းစာရှင်းလင်းပွဲလုပ်တဲ့ခါမှာဇော်မင်းတော်ဇော်မဲလုံးသူ့ရဲ့မျက်လုံးကိုတေချာကြည့်ပါနော်သူ့ရဲ့မျက်လုံးကိုတေချာကြည့်ပါနော်ဇော်မဲလုံးရဲ့ပြောကြားချက်တွေကဘာတွေဖြစ်လာလဲဆိုလို့ရှိရင်မူမမှန်တော့တာကိုတွေ့ရတယ်အဲ့တော့တရင်းစာရှင်းလင်းပွဲလုပ်ရင်လည်းတခါတည်းရလို့ရှိရင်သူ့ရဲ့တရင်းစာရှင်းလင်းပွဲလုပ်ရင်လုပ်နေတချို့သောအရာတွေကဟိုဘယ်လိုပြောမလဲသူတို့ယူထားတဲ့ຢာရူးနဲ့ပေါ့နော်မကိုက်ညီတဲ့စကလုံးလေးတွေပါလာတာကိုတွေ့ရတယ်အဲပါလာတာကနည်းနည်းမဟုတ်ဘူးအများကြီးပါလာတယ်နောက်မှသူ့ရဲ့ပုံစံကိုကြည့်ကြည့်အဲ့တော့ဟိုသူ့ပုံစံကအာ sorry ပါ28လား okay 28နော်ချိန်ပေးမယ် okayโอเคထိတ်ပြင်ပေးလိုက်ပြီเนาะโอเคအဲ့တော့ဇော်မဲလုံးရဲ့အနေထားကိုကြည့်လိုက်တဲ့အခါမှာဘာလို့သွားတွေ့ရလဲဆိုတော့ဇော်မဲလုံးစိတ်ကြစီတုံထားတာကိုတွေ့ရတယ်စိတ်ကြစီတုံထားတဲ့လက္ခဏာပေါ့เนาะတုံနေဆိုတဲ့အခါမှာလက္ခဏာတွေ့ရတယ်ဒါကတော့ကျွန်တော်ကဒါချင်းတွေပြောလို့ရတယ်โอเคပါကျွန်တော်တို့အဲ့မှာ daily ပြင်တာပေးထားတယ်အဲ့တော့ဇော်မဲလုံးရဲ့ပြောကြားချက်တွေဇော်မဲလုံးဖြေကြားချက်တွေဒီအရာတွေအားလုံးကျွန်တော်တို့သုံးသပ်ကြည့်လိုက်တဲ့အခါမှာသတင်းစာရှင်းလင်းပွဲနဲ့လုံးဝမတူတော့တရင်းစာရှင်လုံးပွဲနဲ့မတူတာတော့ဟိုးအစကတည်းကတော့မတူတာပေါ့ဒါပေမဲ့ဒီခေါက်ကတရင်းစာရှင်လုံးပွဲဒီအချမ်းမက်စစ်ကောင်စီတွေဘက်ကလုပ်တဲ့တရင်းစာရှင်လုံးပွဲကကျတော့ပို့ပြီးတော့မှရုပ်ပြက်ဆင်ပြက်အနေထားတစ်ခုကျွန်တော်တို့ဒါသွားတွေ့ရတယ်။ဒါသူပြောတဲ့စကလုံးနဲ့သူ့ရဲ့မျက်လုံးနဲ့သူ့ရဲ့အနေထားတွေကိုကြည့်လိုက်မယ်ဆိုလို့ရှိရင်စစ်ကြည့်လိုက်။ဒီအဲ့ဒီတရင်းစာရှင်လုံးပွဲမှာဖြစ်နေတဲ့လူတွေကိုစစ်ကြည့်ပါ။နော်စစ်ကြည့်လို့ရှိရင်ဘာကိုတွေ့ရမလဲဆိုလို့ရှိရင်ဘာကိုတွေ့ရမလဲတဲ့လား။ဆောင်မဲလုံးစိတ်ကြွစေတုံးထားတယ်စိတ်ကြွစေတုံးထားတယ်အဲ့တော့သူပြောလိုက်တဲ့စကလုံးတစ်ချို့တွေကလူမိုက်ဆက်ဆံစကလုံးတွေသူတို့တုံးတာကိုတွေ့ရတယ်တကယ်ဆိုလို့ရှိရင်ဆောင်မဲလုံးဒီသတင်းစာရှင်းလင်းပွဲဆိုလို့ရှိရင်သူတို့ဘက်ကလေစိတ်ကြွစေတုံးတဲ့အဟာကိုကျွန်တော်တို့အဲ့ဒီလက္ခဏာတွေတွေ့ရတယ်ပေါ့နော်သူရဲ့ဒီဆောင်မဲလုံးရဲ့မျက်နာအနေအထားပြောတဲ့ဆိုတဲ့နောက်သူတို့ရှင်းပြတယ်အဲ့ဒီအချက်လက်တွေကိုကျွန်တော်ကြည့်လိုက်တဲ့အခါမှာဟာဆောင်မဲလုံးကလုံးဝကိုစိတ်ကြွစေတုံးထားတယ်ဆိုတော့ဒါကျွန်တော်တို့တွေ့ရတယ်အဲ့တော့ကျွန်တော်ပြောချင်တဲ့တက်ကတ်ကိုထောက်ချောက်ကျွန်တော်တို့ပြောသွားမှာဖြစ်ပါတယ်ဟုတ်ပြီလားအဲ့တော့ဒီအချမ်းမက်စစ်ကောင်စီဒီဘလောက်ထိတွေးကြောင်ဖြစ်နေလဲဆိုလို့ရှိရင်သူတို့ပြုတ်လုတဲ့သတင်းစာရှင်းလင်းပွဲအတုမာတော်မှဖြည့်ရှင်းနိုင်မှုအတွက်ကိုစိတ်ကြွစေလေးတုံးပြီးတော့မှသူတို့ဖြည့်ရှင်းလာတဲ့အနေအထားကိုကျွန်တော်ဒါတွေ့ရတယ်အဲ့တော့ပြည်သူလူထုများအားသတိထားပါဇော်မဲလုံးပြောလိုက်တဲ့အရာတွေတချို့သောစကားလုံးတွေကဲဘူကျော်အောင်ဆန်းကတော့မိုင်ရဲဆန်စွာနဲ့ပြောတဲ့ဆိုရဲစကေးတွေကနည်းနည်းတော့စကေးမဟုတ်ဘူးတော့ဒါတွေအားလုံးကမတိစိတ်ကနေပြောမှပေါ်ပေါ်လာတဲ့ဟာတွေအဲ့ဒီမတိစိတ်ဆိုတဲ့ဟာတွေကတာမန်စိတ်ဆိုလို့ရှင်ထိန်းလို့ရတယ်ဟုတ်ပြီလားအဲ့တော့မူရေးစေဝါတုံဆွဲထားပြီးတော့ပြောတဲ့လူတွေကအဲ့ဒါတွေသူတို့မသိတော့ဘူးဘာလို့ရေးစေးတင်ပြီးတော့သူတို့ကပြောတာဆိုတော့လေရေးစေးတင်ပြီးပြောတဲ့အခါကျတော့ဘူကျော်အောင်ဆန်းကလည်းဘူကျော်အောင်ဆန်းမှမသိနော်သူတို့ပြောသွားတဲ့ဟာတွေဆိုတော့ဒါတွေဒီအချက်လက်တွေကိုကြောက်ကြည့်ကြအောင်ဖြစ်သူတို့တွေဒီမိုးရေးစေဝါတုံဆွဲထားတယ်စိတ်ကြွစေတုံဆွဲထားတယ်ဆိုတဲ့အနေအထားမျိုးတွေဒါကျွန်တော်တို့တွေ့ရတယ်။နော်တကယ်ဆိုလို့ရှိရင်ဒီအချိန်မှာကအရင်အရေးကြီးတယ်။သတင်းစာရှင်းလင်းပွဲသတင်းစာရှင်းလင်းပွဲဆိုတာနိုင်ငံတကာကကြည့်တာဗျာ။ပြီးတော့အပြည်ပြည်ဆိုင်ရာကကြည့်တာဗျာ။နောက်တိုင်းသူပြည်သားရဲ့အားလုံးကလည်းကြည့်တယ်။တိတိကျကျကြည့်တယ်သူတို့ဘာပြောတယ်လဲဘယ်လိုဆိုတယ်လဲ။အဲ့ဒီအချက်လက်တွေအကောလုံးကြည့်တာ။ကြည့်တဲ့အခါကျတော့ပြောဆိုပုံပြောဆိုနည်းတွေကကမ္ဘာကြီးကိုလည်း message ပေးနိုင်အောင်နော်အရှိတောင်အာရှဒေသတွေကိုလည်း message ပေးနိုင်အောင်အာဆီယံဒေသကိုလည်း message ပေးနိုင်အောင် UN အနေဓာတ်တွေကိုလည်း message ပေးနိုင်အောင်နောက်မြန်မာပြည်မှာရှိနေတဲ့တိုင်းသူတိုင်းသားတွေကအားလုံးပြည်သူပြည်သားတွေရော message ပေးရမယ့်ဟာမျိုးတွေအများကြီးပြောရမယ်သတင်းစာရှင်းလင်းပွဲတစ်ခုကတမိုင်းဝင်စေတဲ့စကားလုံးတွေအများကြီးပါအောင်ပြောရတယ်အများကြီးပေါ့နော်ကိုဒါဒါပေမဲ့ဒီအချက်မှတ်စစ်ကောင်စီဒီဇော်မဲလုံးဒီနေ့သတင်းစာရှင်းလင်းပွဲလုပ်တာအရန်ကိုရုပ်ပြက်ဆင်ပြက်တဲ့အနေဓာတ်တွေကိုဒါတွေ့ရတယ်သူရဲဆိုတဲ့ခါမှာသူရဲ့ပြောဆိုမှုပြောဆိုနည်းတွေနောက်ဘူကျော်အောင်ဆန်းကိုလည်းဘူကျော်အောင်ဆန်းမှမလေးစားတော့ဘူးသူပြောချင်တဲ့ဟာတွေသူပြောတယ်နောက်မှသူတို့လှုပ်ချင်တဲ့ဟာတွေသူတို့ပြောချင်တဲ့ဟာတွေသူတို့ဇက်တိုက်ထားတဲ့အရာတွေသူတို့အနေထားတွေသူတို့ဖြည့်ရှင်းချက်တွေအားလုံးပြန်ကြည့်ကြည့်ပါပြီးတော့ဇော်မင်းလုံးရဲ့မျက်နှာကိုသေချာကြည့်ဟုတ်ပြီလားနော်ဒီဇော်မင်းထုတ်မြင်ရတယ်ကြည့်စိတ်ကြွစေတုံးကိုတုံးထားတယ်စိတ်ကြွစေတုံးပြီးတော့ဖြည့်ရှင်းတယ်ဒါတာမန်ဖြည့်ရှင်းတဲ့ဟာမျိုးမဟုတ်ဘူးအဲ့တော့ပညာသားပါပြီးတော့မှဖြည့်ရှင်းတဲ့သတင်းစာရှင်းလင်းပွဲတွေအများကြီးရှိပါတယ်သ
ปัญญาตาปะปานเนี่ยนายเงี้ยเนี่ยปัตตบรมตระเรงอาชินเป๋อเจ้าใหญ่อันย้ายป่าไปเนาะฮีลาจีบากระว่ามาคุณเจ้าหนูด่าที่เจ้าหนูย้ายไปสโลชินปีดูดูไอ้นี่เนี่ยเฉียงสโลชินถ้าเจ้าหนูที่น้าอุรปปะกาตระเรงอาชินเป๋อได้ลาเลยอ่ะนั่นที่จีละเนาะนายเงี้ยเนี่ยการยตระเรงอาชินเป๋อได้ลาเลยเนาะสีดาวอาชาสุยาได้สีเลยตัวนี้ปัตตเดตระเรงอาชินเป๋อได้ลาเลยที่จีละประโยชน์ตัวข้าประตูมามาเปลี่ยวบ้าเจ้าเลยสุดแต่กระว่าเราเนี่ยสายนี่เลยนายเงี้ยยี่ดีกระบะยี่เว้ยกระบะยี่ดีนายเงี้ยยี่พี่เด็กด้วยจ้าอารมณ์ว่าโอ้พูดแบบนั้นทริบุรีอาชีพวันเนี่ยอารมณ์เปล่าละเปล่าเลยข้ามาเลยชิชินลินลินเนี่ยน้าประมาณอยู่ที่ลีซ่าตมุลีดีอันยาจีกูเที่ยงประมาณเปล่าละกูจะไม่ลงเปล่าเลยยาเลยอารมณ์ว่าบ้านเราไม่เลี้ยงสันเนี่ยน้าประมาณปุบิสุราบูโจอัลสันเนี่ยประเดี๋ยวประมาณเปล่าตัวเลยสักลูกนี่ไอ้รู้ชนว่าฮะทุลุจ้าจ้าที่นี่พับพิโรอารมณ์มีอะไรเปล่าละเลยบ้านเราชนว่าต้องแต่เด็กต้องแต่จีไรเด็กขาจ้ารอดีสมัยนู้นเนี่ยนิทานเลยเปล่าเลยตู้ยังไม่ลงเลยนิทานเลยตู้ยังพี่ชิมปงเลยจะรู้จีได้หรือไม่ทำไมจ่าเลยหาไม่มาด้วยเราทำไมจ่าเลยหาไม่มาด้วยเราเป็นเราส่งตู้ก็ตู้เลยอดีตสมัยพาลงมาเลยสรุปสิถ้าเยสิตเมสสิจวัสิโตเมสสิจวัสิโตมีเรามาเก๋พี่ชิมเมสุเรนิทานมีเรื่องตู้เปล่าเลยเนาะไอ้เราสิจวัสิโตมีเรามาเปล่าเลยนิทานมีเรื่องอันยาจีจันทร์รู้ท่าดูยาวไปเนาะเข้าไปละไอ้เราเมนูมีลูลาลูพาลูลาลูขมิ้นลูบลูเบลลาเบียวเบียวฮอบบี้ละขมิ้นลูจะมาสิกาวสิอพยดีจะมาอีสิสิมุขเฮียลาลูเวจโนรมีเจเนอพยนี่ตรงเบียวเบียวละขมิ้นลูดีดีเสตารีโกดีเสนาทวดเสตารีโกดีเอรีว่าก็บลูเบียวมันดีเทรนซ์อาชีพนั้นไปเล่าเรื่องตัวอาโลจะมาอีสิสิมุกขมิ้นลูอินเตอร์เนชั่นแนลเลเวลเนสิสิมุที่เกี่ยวกับเฮียลาลูจโนรสิงห์ลูยาสิงห์เล็กคอร์ขมิ้นรู้อาศัยสิ่งขยันยันละเลวยันยันละสุราจันทร์รู้ถ้าเช่นนั้นสิ่งเลวยันเขาบีละเนาะไปดูตัวอย่างสิจวัสีเลขนาฬิสุราชิบีดาบีละสิจวัสีโตมีรามาพี่ชินเนี่ยตุเรียนีท่าสกโลนีท่าสมัยนั้นถึงนี่ย้อนย้อนเนี่ยตัวอย่างสิ่งที่มีอายุลุ่นเราตัวอย่างตัวอย่างสิ่งที่ลุ่นลุ่นลุ่นผู้เจ้าสาวนั้นมาตุต้องตัวเลยฮารีอาลัวมันเลี้ยงมาแค่นี้เนี่ยตัวเปลี่ยวตัวอะไรอย่างสกาโลนี่มีอะไรด้วยเขาเปล่าทีลูสกาโลนี่ทีลูสกาโลนี่สิว่าซะถ้าไหนเงี้ยเนาะมาแต่แกยี่ป่านี่ลูจีรีแต่ยาวนี่เนี่ยทำอยู่ดีอะต้องลูกกูไม่ยากต้องลูกกูไม่ยากซะถ้าเรียกทีวุ่นยาชีบีเปลี่ยวยามะฮาริพีเดถ้ามาตัวเปลี่ยวอะไรแต่สกาโลนี่อะตามมันปงจะมีเนี่ยมั่วบุตัวมาตะคุกุต้องสวยท่าลูทีลูมีดีสกาโลนี่ตัวเปลี่ยวทัดเชื่อมพีเดเขาเปล่าแล้วเจ้าเนี่ยพี่ชินจะดูเลจีไรไหมสโลชินเลยโอ้บลูเปลี่ยวมาอยู่ยังสั่นเลยบ่เนาะยักษ์ว่าสั่นเลยปงจะมีอะไรยักษ์ว่าเดี๋ยวมายันตุยตุลุลุปานลุลุญาลุลุสวะดีไซด์ดีอันนี้ได้อารมณ์ว่าสิจวัสีต้มน้ำไปเขาไปละตัวขมิ้นรู้อาจารย์มาสิกองสีตัวรมยังไงอ่ะตอนวันนี้มาสิจวัสีมีอะไรสิเขาไปละสิจวัสีมีอะไรสิสิจวัสมุ่งสิว่ามีอะไรขมิ้นรู้สิเนาะเออเป็นเรื่องนี้ขมิ้นรู้บลูเวลเลยบลูสีเดลสวาเลยจันรู้อารมณ์ดีเขาไปละเออขมิ้นรู้เลยอ่ะเราสมมาพาพาทั่วปอบพี่ละเลยสุขมิ้นรู้ญาเลยไม่เอ็ดโดรบุขมิ้นรู้อาจารย์มาสิกองสีตัวกะจีเลนซ่านั่นสิลีนายซานี่ขมิ้นรู้อาจารย์มาสิกองสีตอนวันไอ้ตัวกะจีเลนซ่านั่นสิเนี่ยลีนายเนาะพี่รู้มามันนี่ญาเกลียวว่าเลยถ้าจันรู้กบ้าเยี่ยมมีมาเยี่ยอะไรเปียวเลมุยอะซาเตเนี่ยอันนี้จีอะไรดาวเช่ากูกบ้าจีอะที่มาพิวเลยฮาริวดาวเช่ายาลาตุลูแล้วรู้มาติเกะกบ้าจีมันทำไมยานี่อะไรอันนี้จีสุยาพี่ละชี้ชอบชี้ชอบมาขมิ้นรู้อาจารย์มาสิกองสิตัวกาเงยเบ้เงยเบ้พี่รู้ขมิ้นรู้คืออุ้งเชี่ยนรู้พันอะไรรู้หูรู้เรียพันอะไรรู้ตีรู้เรียพันอะไรรู้หูรู้เรียพันอะไรตีรู้เรียพันอะไรสวะขมิ้นรู้สิกเกี่ยวกับชาพิบีพันนะขมิ้นรู้สิกเกี่ยวกับชาพิบีพันนะขมิ้นรู้มุ่งสิว่าต้องสวยทำพี่รู้มาหูรู้พันตีรู้พันชอบพี่รู้ขมิ้นรู้เองยงจ้าจ้าดีลงเนี่ยขมิ้นรู้อาจารย์มาสิกองสิอาตาวันมาเป็นยังตัดสุรามชิวปัญญาตัศน์เราไม่ใช่โฮลูเบลเลยขมิ้นรู้อาจารย์มาสิกองเสียละขันไหลดาวดีลูเบลเลยละขันไหลดาวก้าวเนี่ยสูงสิ่งเล่าเล่าไหนเล่าอารมณ์อยู่เอาขมิ้นรู้อาจารย์มาสิกองเสียตัวพ่อตัวว่าอายุอาซาใจเดอายุอาซาใจเดไม่เล่าไหนละเล่าไหนเล่าเนาะอารมณ์อยู่ดีเนี่ยขมิ้นรู้อาจารย์มาสิกองเสียพอดีอายุอาซาดิอันย้ายเล่าเออไหนไงยิ่งจะรออารมณ์อยู่เนี่ยตัวลมยาวไหนไงยิ่งจะรอตามาตามาเนี่ยตัวยามะตีรีจะจานเนี่ยตัวยามะปีดูลูรูเนี่ยตามยามะอะคือว่าปีดูลูรูโอชุดเด็กเช่นนี้นะพี่เด็กประจักษ์ปีดูลูรูเนี่ยตัวอาเมปีดูลูรูอุสาวมุเนี่ยดูสีอาเมกูเดี๋ยวนี้สมัยลงเปลี่ยวตัวอะไรเดี๋ยวนี้อาชินเนี่ยไปมาฉันรู้รีเมสดีก็รู้โน้ตสตีทเข้าที่ไรเด็กขาจะรอ
စိတ်ကြွားစီတုံးပြီးတော့ခင်ဗျားတို့တွေဒီဖြည့်ရှင်းလေလာတဲ့အနေအထားမျိုးတွေကိုကျွန်တော်တို့တွေ့ရတယ်เนาะတွေ့ရတယ်အဲ့တော့ခင်ဗျားတို့စစ်ဆေးကြည့်လိုက်เนาะစစ်ဆေးကြည့်ပါဟုတ်ပြီလားเนาะအဲ့တော့ကျွန်တော်တို့တွေဒီလေဘယ်လိုမျိုးအတိုင်းဝိုင်းလဲဆိုတာခင်ဗျားတို့တွေတဖြည်းဖြည်းသိလာပါလိမ့်ဟုတ်ပြီလားအဲ့တော့လူတယောက်ဆိုတာခင်ဗျားတို့ပြောနေတဲ့ examination ပုံစံတွေကိုကျွန်တော်တို့ကြည့်လိုက်ပြီဆိုတာနဲ့တို့ရဲ့အမေးအဖြေကိုကြည့်လိုက်ပြီဆိုတဲ့ဒီလူဒီတာမန်စိတ်နဲ့ပြောနေသလားမွေးစေဝါစိတ်ကြွစေတုံးပြီးပြောသလားတချို့ဆိုလို့ရှိရင်အေးစေးတုံးပြီးပြောသလားအကုန်ကျွန်တော်တို့တွေအားလုံးကပြောတယ်ဟုတ်ပြီလားအကုန်လုံးအဲ့တော့အဲ့လိုမျိုးအစိတ်အပိုင်းနေကျွန်တော်တို့တွေ့ရတယ်ဟုတ်ပြီလားအဲ့ဒါလေးတွေသတိထားပါလို့ကျွန်တော်ပြောချင်တယ်ဟုတ်ပြီလားအဲ့တော့အားလုံးကဒီအကြမ်းစစ်ကောင်စီဒီတွေးယူတွေးချာဖြစ်နေတဲ့အချိန်ရောက်နေပြီအားလုံးသတိထားတော့သတင်းစာရှင်းလင်းပွဲလုပ်တာတော့မှစိတ်ကြွစေးကိုမှီဝဲပြီးတော့မှသတင်းစာရှင်းလင်းပွဲလုပ်တာခင်ဗျားတို့ကျွန်တော်ပြောနေခင်ဗျားတို့သူးထွက်အောင်မှန်းနေတယ်နော်ခင်ဗျားတို့သူးထွက်အောင်မှန်းနေတယ်မယုံဘူးလားခင်ဗျားတို့ဇော်မဲလုံးကိုစစ်လိုက်ပါဇော်မဲလုံးစစ်ကြည့်လိုက်နောက်သတင်းစာရှင်းလင်းပွဲမှာလာတဲ့ကောင်နေအဲ့ဒီဒီအဲမေကွန်းဟိုမေးတဲ့ကောင်နေစစ်ကြည့်လိုက်ပုံမှန်မှန်တဲ့ကောင်နေအများကြီးပါတယ်အဲ့ဒီမှာလာတဲ့ကောင်နေကလည်းဇော်မဲလုံးတော့မှစိတ်ကြွစေတုံးပြီးတော့မှပြောတာပဲငါတို့လည်းစိတ်ကြွစေတုံးမယ်ဆိုတဲ့အနေအထားမျိုးတို့တုံးတာကိုတွေ့ရတယ်အဲ့တော့ခင်ဗျားတို့တွေအားလုံးသတင်းစာရှင်းလင်းပွဲဟာမူရစီဝါသမားတွေပြုတ်နေလေခင်ဗျားတို့အကြမ်းတ်စစ်ကောင်စီရဲ့လုံနေတဲ့ဒီသတင်းစာရှင်းလင်းပွဲလေးကဗါလေမူရစီဝါသမားတွေတော့ပြုတ်နေတယ်ဟုတ်ပြီလားမူရစီဝါသမားတွေတော့ပြုတ်နေတယ်ကြားလားကြားလားဟုတ်ပြီလားဖြည့်ရှင်းခြင်းနဲ့ဆိုလို့ချင်းခင်ဗျားတို့တွေဒီအစ်စ်စီးခံရသလားရှေ့တန်းသွားတဲ့စစ်သားတွေကျမကြီးစစ်စီးမှုပြည်သူလူထုရှိမှတရားဝင်အစ်စ်စီးခံရသလားအခုသတင်းစာရှင်းလင်းပွဲမှာပါဝင်တဲ့ကောင်တွေအားလုံးကျမ်းမာရေးစစ်ဆေးမှုအစစ်စစ်ခံရသလားနော်အဲ့တော့ကျွန်တော်တို့ကဒီမှာဘာပဲဖြစ်ဖြစ်အဲခင်ဗျားတို့စီးလာမကူခင်ကျွန်တော်တို့ examination လုပ်ရပါတယ်ကင်စာသမားယောဂတွေဆိုလို့ရှိရင်ကျွန်တော်တို့စကားပြောလိုက်တာနဲ့သူကဘလို့အခြေအနေတွေဖြစ်နေလဲဘာတွေဖြစ်နေလဲဆိုတော့ကျွန်တော်တို့အများကြီးသဘောပေါက်တယ်နော်ဟုတ်ပြီလားအဲ့တော့ဒီအကြမ်းမဲ့စစ်ကောင်စီသတင်းစာရှင်းလင်းပွဲလုပ်နေတဲ့လက္ခဏာတွေအားလုံးစိတ်ကြွစီကိုတုံထားတယ်စိတ်ကြွစီကိုဗာလဲတုံထားတယ်ဇော်မဲလုံးရဲ့စကားတွေလေးတန်းတွေလေးလေးသိန်းခင်ဗျားတို့ပြန်ကြည့်လိုက်ဇော်မဲလုံးဟိုးရှေ့တုန်းကခင်ဗျားတို့ဟိုးရှေ့တုန်းကသူသတင်းစာရှင်းလင်းပွဲလုပ်ခဲ့တုန်းကပုံစံနဲ့အခုဒီနေ့ပုံစံနဲ့အဲ့နှစ်ခုသွားရှင်ကြည့်မျက်နှာဘေးကိုရှင်ကြည့်မျက်လုံးချင်းကိုရှင်ကြည့်ပုံစံကိုရှင်ကြည့်တူလားမတူလားဆိုတော့ခင်ဗျားတို့ရှင်ကြည့်ပါရှင်ကြည့်ပါသူရဲ့ရိုးရိုးပုံစံဖြည့်ရှင်းခဲ့တဲ့သတင်းစာရှင်းလင်းပွဲပုံစံနဲ့အခုဇော်မဲလုံးအခုသတင်းစာရှင်းလင်းပွဲပုံစံနဲ့ပြောတဲ့ဟာတွေကိုခင်ဗျားတို့ရှင်းကြည့်ပါစိတ်ကြွစေတုံးကိုတုံးထားတယ်ငွေစီဝါတုံးကိုတုံးထားတယ်အဲ့ဒါခင်ဗျားတို့ငင်းလို့မရဘူးလူတယောက်ရဲ့လက္ခဏာမှာအဲ့ဒါတွေအများကြီးပါတယ်အဲ့တော့ဒီလိုကိုကြည့်နေတဲ့နေရာမှာဒေါက်တာတွေပါတယ်နော်နောက်ဒီပညာရှင်တွေပါမယ်စိုက်ကိုပါတယ်စိုက်ကောလော်ဂျစ်ပိုင်းပညာရှင်တွေပါမယ်သူတို့ပို့သိတယ်တာမန်ပြည်သူကတော့သူတို့ဟိုပါဆိုနည်းနည်းတော့ခမန်းတော့ခတ်တာပေါ့နော်ဒါပေမဲ့တကယ်တကယ်ဟိုတုံးတက်တက်တဲ့တူတွေကြတော့တခါလေသဘောတဘောဝါတည်တာပေါ့နော်အဲ့ဒါအဲ့ကျွန်တော်တို့ကလည်းသူတို့တင်းစားရှင်တို့ပွဲဆိုလို့ရှင်ဥပိ္ပခတော်မပြုထားပါဘူးလေးလေးနက်နက်တော့နားထောင်ပေးတယ်ဘာကြောင့်နားထောင်လဲဆိုလို့ရှင်ဘာအကြောင်းများပါမလဲဘာများထူးခြားမလဲပေါ့နော်ဒါမျိုးကျွန်တော်တို့ကလည်းကြည့်တယ်ဘာမှမထူးခြားလာတဲ့အပြင်ဒီပြောဆိုတဲ့လူတွေအားလုံးကဒီဇွန်မဲလုံးအပြင်မင်းမျက်နဲ့ကောင်းကြီးဂျာကြီးတွေမှလည်းစိတ်ကြွစေတုံးပြီးမင်းမျက်နဲ့ကောင်းကြီးတွေ့လာတယ်နောက်ပြီးတော့မှဇွန်မဲလုံးကိုယ်တိုင်ကလည်းစိတ်ကြွစေတုံးထားတဲ့လက္ခဏာတွေကိုအများကြီးကျွန်တော်တွေ့ရတယ်ဟုတ်ပြီလားအဲ့တော့နှိုင်းရှင်ကြည့်လို့နှိုင်းအကိန်းမင်းဘာအထတ်တည်အထောက်ထားများရှိလို့ဗျာဒါမျိုးပြောနေရလဲဆိုဇော်မဲလုံးရဲ့အရင်တော့ကလုတ်ခဲ့တဲ့သတင်းစာရှင်လုံးပွဲ record ကြီးအကုန်လုံးပြန်ကြည့်အခုဒီနေ့သတင်းစာရှင်လုံးပွဲလုတ်ထားတဲ့ record ပြန်ကြည့်လိုက်အနေထားချင်းအများကြီးကွာတယ်စကလုံးအနေထားတွေလည်းအများကြီးကွာတယ်ဒီနေ့ဆိုလို့ရှင်ပြောရင်ပြောနေဘူဂျုတ်အောင်ဆန်းတော်မှာ तू ပြောချင်တာပြောပါတာစိတ်နဲ့ကိုယ်နဲ့လွတ်သွားလို့ तू ပြောတာသူ့လက်ကို तू ပြန်ကြည့်ခိုင်းဇော်မဲလုံးကိုပြန်ကြည့်ခိုင်း तू ပြောခဲ့တဲ့ဒီသတင်းစာရှင်းလင်းပွဲ live ကို तू ပြန်ကြည့်ခိုင်းစိတ်လွတ်သွားတယ်အဲ့တော့ तू ကစိတ်ကြောက်စိတ်တုံးတဲ့ तू ကြတော့ तू ကို तू လွတ်မှန်းမသိတော့ဘူးလွတ်ချင်လွတ်กว่าဘာလာလာဖျင်းမယ်กว่าပြီးမယ်กว่าသူတို့မှာကဟိုပြည်သူလူထုကို message ပေးမဲ့စကားလုံးဆိုတာမရှိဘူး message ပေးမဲ့စကားလုံးတွေမရှိတဲ့အတွက်ကြောင့်သူတို့မှာဘာဖြစ်နေလဲဆိုထွေပြားနေတယ်အဲ့ဒီထွေပြားနေတဲ့စိတ်ကိုထိမ့်ချုပ်ဖို့အတွက်ကစိတ်ကြောက်စိတ်ကိုသူတို့တုံးတယ်စိတ်ကြွစီကိုတုံးပြီးတော့မှဘာကိစ္စပဲလာလာ तू က feeling တစ်ခုနဲ့ तू ကပြောတယ်
ูเลยทีนี้สูรุษเลยดีสมัยลงฟิลินลีน่ะตุบิโอนี่เราดูอะไรฟิลินลีน่ะตีตีอาบิลุษเนี่ยโหโหเบดูกูพับชิดเดเบดูกูพับชิดเดสูเลยจะเอาไปอะไรเนี่ยปัตตาบรมาตุบิโอนี่เลยอย่างนี้ดูอะไรฮอบบี้ละอะไรมีบ่เออโหมินูเดินหน้าเช่นนั้นไปก็อารมณ์น่าท้องเลยสูรุษก็น่าท้องหน้าบ่บาบิลุน่าท้องหน้าเลยสูรุษมินูอีเช่นเราชิดเลยมิโนจะมาสิ่งของสิ่งเราเดินเรื่องราวเช่นนั้นไปยี่ชิ้นเราชิดเลยแต่เราดิมาตามยาชิ้นไหนกันเลยทีนี้ที่เช่นนี้มีชิ้นเดียวบ้ามาตามมาไม่จำบุอาจารย์มาสิ่งของสิ่งตัวเลยมิโนดีอาจูชิเอาเรื่องราวเช่นนั้นไปเล่าไหนล่ะสุดเลยทีนี้ที่เช่นนี้จะสามารถมาเล่าไหนได้บุมิโนไม่เอาอะไรเลยเกิดเนี่ยเรื่องราวเช่นนั้นไปมิโนกูเองอ่ะลักษณะจะสามารถมาดูได้บุเอาส่วนนั้นมิโนแบบเช่นไรตีละทีเรื่องราวเช่นนั้นไปเล่าลูกเชียแต่กูมาทุชาลูกเชนเลยถ้ากับพี่อาพี่แม่เพรสชารีก็พี่ดูรูปก็รามแม่เพรสชารีก็หัวรามแม่เพรสชารีที่อาเพรสชารีน่าสนใจเราทุเรากว่าสมิโนเอ็มสิจ้าสิโตมิวชาจาร์พิโอจาร์ตัวสิจิละโซเมลงกุสิจิละเอาประมาณที่นี่ที่นี่ล่ะเลยทำมาติดตาสงกาโซเมลงกุสิจิแล้วที่โหดเรนที่ลุมฮีเรกาวนี่เทกาตะชูสิจิสิจ้าสิโตมิวโตมิลาบิโรมาที่นี่ตระหนักเช่นนั้นไปมาลาบิโรมาที่โหโอ้ไม่กูไม่ได้เก่าสูรุษเองพม่าสั่งเราตุพันนี่ด่าเลี้ยนี่ด่าเราไม่เนี่ยตลอดเนี่ยตลอดกูอุ้ยตุเปียวละเป็นท่าเว้ยท่าเว้ยอันนี้ต่างตัวเปียวเนี่ยเราจะช่วยสูรุษเองเปียวนี่ด่ามาหุ่ยเลยจังไปดีเปียวน่าสบายเลยยิ้มยาพม่าเนี่ยปีจ้อยเราดีจังเช่นเลยดีจังเราจีเรียกเขามาพับจิ้วดีรูดพี่อะไรเลยสูรุษเองตุรุมาเสจว่าสิตองทานในลักษณะเลยสิเนี่ยเราหนีเท่าจีบ้าเราตรวจที่เจนลูชินสมัยนู้นเนี่ยเจนองาเล่าเคเรนเรนซ่าเชนองไปดิพี่จีเจนองาเล่าเคเรนเรนซ่าเชนองไปดิเนาะเจนองาเลยตุโจด้าทบไปเลยมันทบบุลูมาวันซ่าแกจ่าเลยมันนะวันซ่าอะไรนักดาริเลยชีวาเลยอันนี้มีตัวเรามาทรูไรเลยง่ายไปแต่ตอนนี้เรนซ่าเชนองไปจ่าเลยยุบยับซึมยับเชนองเนี่ยเราส่งผู้ช่วยเอาส่งเรามาตรวจก็สอดว่าดีสอบไปงี้สิละอันนี้มันเปลี่ยวยาวเลยแต่เอาเปลี่ยนในส่วนแบบนั้นสอบไปก็ไม่ใช่ดีลูสิทธิ์เดียเบียร์ลาราเลยดีลูมัตติเดียสิทธิ์เดียนี่พิโอมีเดียสิทธิ์เบียร์นี่ลาราเลยสิจวัตรสิตรงนั้นเลยคำยารู้ย้ายเสียสิ่งรู้เนี่ยเราหนีทางจีนเลยดีเลยพิโอสุพงพิโอสุฮันนี่จีนเลยดีเลยแล้วคำยารู้สิเวตคุลงก็จะรู้ว่ากงชงงมีพิโอละแล้วแต่ชูเก่าในสุโรชินกำลังทำอะไรสิจวัตรมึงมึงเห็นเราปีนั้นนี่ละตัวเลยหัวมาเลยสมัยลุงกูกำลังเชื่อเลยอ่ะไอ้เรามาสมัยลุงกูกำลังตัวเชื่อเจ้ามาตื่นมาเชื่อเลยล่ะลุงนี่จ้าละอันใหญ่เนาะทีนี้ตอนนี้เราเชื่อเลยว่ามาลุงนี่เลยเก่าเนี่ยใหญ่เว้ยไม่กว่างาไม่บีบีเลยสมัยลุงกูเชื่อเลยสมัยลุงกูกำลังทำอะไรเชื่ออ่ะสมัยลุงกูตัวเชื่อเลยชอบเสียงยังกับพี่ลุงป้าพี่เลยอ้าลุงอ่ะทีนี้มาลุงตัวนี่จ้าเลยฮู้อ่ะพี่ชินเนี่ยก็เลยใจตุลูพี่เสียมีเรื่องของเนี่ยเลยใจตุลูมีกำลังทำอะไรเช่นเนี่ยเอาไปไล่เช่นทุกเนี่ยเอาไปไล่ทุกพี่ลูกเช่นโคราเนี่ยก่อนนี่เนาะตัวตัวเลยพี่จ้าละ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 แต่ช่วงสุลูเช่นโคราน่ะอับบูเว่เขาบาร์เลยบุญยุบเจอเลยตายมาไปสุบิโอเปียนเลยเฮ้ยอยู่ท่าเลยขนาดเนี่ยบาริเลยไม่ดีแล้วตัวรู้เช่นเนี่ยใช่เลยมาไม่อยู่ดีไม่รีเร้าตัวรู้เช่นเนี่ยเจ้าเนี่ยดีโซเมลุงบาร์เลือดเลยสมัยนู้นบรรลุยุโรปได้เลยสิ่งที่บรรลุขึ้นมาสมัยนู้นภาษีต้องทานให้ตรุ่งเช่นยิ่งใหญ่มาอติสมัยอติสมัยเนาะปัจจานี่เลยฮอบบี้ละปัจจานี่เลยแล้วโอ้พิมพ์พิมพ์พิมพ์เนี่ยน่าสงสารหรอ PDF เลยพิมพ์ว่าเลยเอาสมัยนู้นพิมพ์พิมพ์เนี่ยตรุ่งอาจารย์มาสิ่งของสิ่งพ่อใหญ่เนี่ยปัตตาบรมมาเลยจะชุดเอาอะไรกูก็ตัวเด็กเขาไม่จีเน่แต่ตอนนี้เลยเน่ทว่าล่ะนี่ตัวใหญ่เออพายสุดตัวใหญ่สิเท่ามาไม่ตีสิที่มีอะไรอพอลินซองตอนนี้พี่นี่แหละที่เนี่ยสมัยนู้นเนี่ยไม่ตีสิที่อพอลินซองตอนนี้อะไรพายสุดลุกตัวอ่ะฮัลโหลว่าพี่มาพายสุดตัวเล็กตัวนี้เนี่ยตัวเล็กดีอาจารย์มาสิ่งของสิ่งเนี่ยมาเที่ยวต่อฮาริโกตัวเล็กเทรนด์อาชีพนู้นไปลูกเฮียร่าหูอันนี้ดีเล็กเกเรียดีเนี่ยดีเช่นนี้สุดตัวจังตัวตีสมัยเราต้องคู่เช่นนี้มาอย่างอสุวาสุนโตกาลาอพิลาเลยเออแต่ในปีนี้ใจอพยพมาเลยที่เขาเนี่ยตาวันอยู่ทางเลขาจาระหัวจาระดีอาจาระหัวจาระเนาะมันนี่ยังรู้ว่าจาระแต่ในนี้อารมณ์อะไร
ตุ้ยลีชาวชาเสียอยู่เว้ยไอ้รอตรีนซาเชนเลนบวยเลยดินีมาจะไม่ใช่กองเสียโซเมลูมีตรีนซาเชนเลนบวยโลมีตรีนซาเชนเลนบวยโลมีโซบมาถ้ากันนี่พี่เอกาจะรอเราสนุกตุบาลูดมเลยใจยามีฮะสิจวัสดีตรงดูชาราเดี๋ยวละลาบีตุเลลูกเชนัยตุลูดมาเลยลาบีไอ้รอตุเปียวบีเลยสกลงนี่ตัวจีเลยโซเมลูเนี่ยเปียวบุโซบูเปียวไอ้ดีไอ้เทเรมาลาบีว่าเปียวเรกองนี่อารมณ์เลยสิจวัสดีตรงทาร์เลยกำแมงกันนั้นสีเส้นเนี่ยตรีนซาเชนเลนบวย
ตัวเราเนี่ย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 เราเนี่
不叫咱阿咱的皮内加松多了，加比哩，太表示啊，叫得求多哎呀哩个，太表没思路性了，悠悠的得太表没。阿咱的不顾的思路性，悠悠的得就那路太表没。都伢那个嘛，必须嘞，阿咱的不顾的个，我们表示嘞没修。他们说没龙表来的伢哩，阿龙啊，带来移动是个龙，我表差不来的，谁没修到？哎呦，什么什么哈？他讲第六的表来嘞，第六表来嘞，是不是好？就那路，伢咪说嘛，石头起来的看着了。都也面露呢，都也你他的进来的看嘛，谁叫谁倒霉了都表了。假如啊，第二嘛，把老阿来说了些，跟啥小家伙的那代的，你妈逼啊你表嘛，假如啊，你那是看表的，都罗呢不代表嘛，是因为没顾客嘛，都罗请你罗，伢表表那些，表来看家了，看家了先，如今没追，啊，但你家嘞，都罗请你的表家嘞，啊，罗伢表呢，一直没请你老阿来些，喏。对，第六条个把路条嘞，不路的，他他妈骗你的嘞，阿拉的就是阿娘姨啊，看啥嘞？喏，哎呦，阿娘姨给开路呀吧嘞，好不啦？给开路呀吧嘞，那不然嘛，看伢路说没路，明年伢路啊，家产嘞，得人家做了，明年我嘞，看伢路，就那表你俩，看伢路说没路，我看伢路家嘛，伊刚刚技术上小步的，就那表你俩，看伢路就那拉表嘛，阿别的目的拉表表明嘞。说没路，看马路，脚迈一些些木的，阿娘子，阿娘子，看马路里的，看马路里的，说没路我吧嘞，脚迈一些些木的，阿娘子吧。哎呀，马斯库看马路啊，拉表嘛，阿比表没呢，他咖啡卡啦，他个巴龙咖啡卡啦，他个巴龙 master 的，我硬是嘛嘞，六欧几，不是高龙系的，高龙 master 的，加啦，没路欧那么系的，阿会的阿龙，我也 master 到拉表。没说干嘞，说没路，天上星人不会漏的，没什么大大的嘛。没路，阿拉的阿龙啊，对呀，屋里哎呀，九龙那边，讲了，没路，苏亚的，没路，谁苏亚的，天上星人不会漏的，没什么大不，他咖啡卡哪里挂？都伢那个嘛，天上星人不会漏的，苏亚的，各路没事的，多少钱？没事的，比是刚表的，瑞卡瓦漏的，伢几呗？讲了，阿罗古表的，没事的，比阿罗是刚表的，阿拉不晓得，西路瓦路天上星人不会漏你的高的。俺都牛多来伊，俺们那点伢嘛没事伢不，俺牛多来伊，没带伢伢俺没事伢，咖啡卡了。首先呢，把他比表内的看嘛，阿面呢没事伢没事了，肉嘛面呢阿比呢，面路苗里有面的伢，他们有皮嘟嘟的没事皮啦，是的啦。面路阿家没事搞事，我求你嘞，你妈的苗里呀，他们有皮嘟嘟的没事不转，没事皮的皮啦，家嘛一滴滴阿里皮啦，把我们背不？俺都啊背的，念的没。俺伢一张表嘞，谁要表嘞 ？Master 的哎呀个，俺念的特地差不多，俺都啊买在背的，熟悉嘛。明路咱们是讲是台湾的朋友，俺们有没修？俺都俺念的 Master 啊没 Master。俺 Master 的看嘛嘞，老外个第一哦，不得谁把嘞 Master 拿得的。喏，咱们这个生意呢 ，Master 拿得的，对吗？姐，明路是讲是嘛，他们有 Master 没修？明路阿家买西港西的西嘛，他有 mask 没有没西不？阿都呢 mask 阿爸咪有啥嘞 ？SKG mask， 我来嘛也下机，不如挂了的西的，不如没有必要嘞，是不是？叫，你都呢看嘛，他妈都啊都也有西不喏，不得西巴味的，滴 mask 的呀。阿叫我话 COVID 来没撇不 ？COVID 呢不得不嘛嘞，我话西都呢抽嘞，另外都有西没抽咯，都有强的西的没抽，都有钱，然后这钱啊一样变嘞。路偏么路罗撇的，他为咩怕被撇撇？俺路阿拉公俺路土嘞，
好比啦 ，OK， 哎呦，我把他我洗了没修上，我有新闻啥呢的，哈里呢，没弄我来带开门呢，我表嘞牙个，没弄等那伢弄呢啥呢的，好比啦，没弄我来带开的，我掉太多呗，还没我没弄表来的牙的阿罗，没弄没弄阿婆子阿罗踢开木里撇的，扫没喽，木也是我懂他的。So, Melo, Muye Siwa, Tomiroma, Say Josie, Tomiroma, Trena, Shilimwe, Lonely Along, Namastatum. And so, Melo, Muye Siwa, Say Josie, Tomiroma, Trena, Shilimwe, Lonely at Tessalosin, Namastatapo, be gone. Nachama, Titia Pia. Minu Trena, Shilimwe, Say Josie, Tomiroma, Trena, Shilimwe, Loda. And a Pia Pudale. Pay a Chate Pudale. Hm? Pay a Chate Pudale. Hm? I must better, Ali.อีโซเมลุนัวมุ้ยสิว่าเสียจ้าสิตัวมีรถเทรนด์นั่งเชิญลงไปเลยเดตัวอีตัวนั้นลุบไปแล้วน้องส่งผู้เจ้าเอาสาวมาสู้กาดอะไรกว่าอ่ะเราแมสเตอร์เดลูเน่ฮู้มาเสียจ้าสิตัวมีรถมาผู้เจ้าเอาสาวมาสู้กาดอะไรก่อนเนี่ยพากว่าอะไรกว่าเส้นอะไรจีเลยไปดูว่าผู้เส้นนั้นสิเดเลยมีโนมาเอาหน้าสิเดทำไมสาวีเอาหน้าสิอะไรสูรุ่งมีโนเสกคุยเอาไปเลยทำไมสาวีเอาหน้าสิอะไรสูรุ่งเบี้ยกองผู้ตายมินุมุ้ยสิว่ามาเต้ามุ้ยลงลาบิโรบะเพิ่มไปลามันยังเนาะมุ้ยสิว่ามาเก็ตติ้งอ่ะมินุเบจ้าละเรามินุเอาไปเดียบาลเลยสโลชินมุ้ยสิว่ามาเก็ตติ้งเอาไปยิ่งมาในก็มามุ้ยสิว่าเป็นมาเช็ดเลยเป็นมาเปียกเลยเป็นดีดามาไซเลยเป็นลูไซเลยเป็นยาดีมาเป็นลูโปรลามเลยสว่าอะไรมินุอัติสงโอเคอัติสงอะไรมินุลาบิโรบะมันยังเนี่ยจ้าละมินุผู้โชคดีผู้มูเร่มุ้ยสิว่าพี่ชายนี่เราคนนี้อันยาจีเสียจ้าสิอันรวยลีอะไรอะไรมินุอัตยังไงเนี่ยยาอันรวยลีมินุมาหลานยาวสิเดมินุอัตยังเนี่ยลูบีหลานยาวสิบิดาจ้าละมินุอาจารย์มาสิกองสิอพยพดีตัวเมียเมียเกดีบีลงงานในโลกเดมาซาลงงานในโลกเดกลัดลงงานในโลกเดพระเจ้าลงเลยติละ Eri KTV lo kelat tu, naik kelat tu. Eri yang ni mana seminu mui sewari, amiaji minu lumi resi ku cianci. Cianci. Minu belanja ni lah resuale ngaruk kongti bare. No? Ngapio ni ada. So melong sejua si tomi pio ni dek caw dia ni pio lah. Tapi minu ngau lapat dek kacau. Mui sewari patat dek. Jin ni lirin. Ngap yang popi malai.Ngau minu reti lah, tak kali minu aja masih kongsi ni, apa tak ada kongsi kali ya? Puja, bahaja ni. Minu aja masih kongsi apa ni? Pujau di ko, bumi di ko, minu mui siwari alam ko benia ni macam ni so, ngaru tiri no. Minu kelat di mana minu macam ni? Naik kelat di mana minu macam ni? KDB di mana minu macam ni? Bahari mana minu macam ni? Bi minu aja masih kongsi, atawan pujau atawan ni.ผมตาวันนี้เล่าอะไรได้เล่างานนี้ตัวจีละไอ้ที่เล่างานนี้มาไม่ใช่สนุนนี่จ้าเป็นไอ้ที่รู้เรื่องงานนี้มาจะเส้นไม่รู้ลุงเอริสิโกใส่จ้าสิที่เทปีเดียวเนี่ยอะไรที่อารมณ์ไม่รู้เสียแล้วจ้าละแล้วสมัยเราไม่ใช่ว่าโตเลยสิจิละสมัยเราเดาเท่าไหร่ไม่บอกทีนี้ไอ้ที่เรื่องราวเช่นนี้มาเป่าเนี่ยตัวเด็กชุดโตก่อนเนี่ยมุ้ยสิว่าตรงนั้นถ้าเกิดสูรุ่งเช่นที่เชียร์อาจารย์มาสิก่อนสิตัวสกลน้องมาลุ่มยาเนี่ยมาลุ่มยาอุ่นอ๋อเราว่ามาลุ่มยาอุ่นอันยาจีตัวดีเส้นเจมีเปียวมาเมื่อปีดูดูก็เลยอันยาจีเส้นเจมีเรามาเมสิสปียาเมกาลามิวเพียดเราส่งเปียวมาเปียโออาจารย์มาสิก่อนสิคงได้ข่าวเรื่องตัวเทียมเอาเราส่งตัวพี่บ่งสูบเนี่ยอาจารย์ไม่สิ่งของสิ่งคนที่เขาเราไม่ถึงพี่ช่างไรเดียร์ฮาร์ดง่ายไปไอ้เราดีไซน์ที่เบียร์ลาเลยที่เราอยู่ที่เบียร์ลาเลยสุดเราจิตเราจีไรเดียร์ฮาร์ดเราฮะตัวพี่นี่เลยสกัลโลนี่ตัวลูนี่เลยสกัลโลนี่ตัวพี่นี่เลยฮาร์ดอันนั้นตามันสิ่งที่บ่งสิ่งกูสิ่งลูกกูเนี่ยตัวพี่ตัวเลยฮาร์ดอันนั้นสิ่งจ้าสิ่งที่เท่สิ่งจ้าสิ่งที่ต้องมีมาตรีอันนั้นพี่ตัวสมัยเราตัวไรกูตัวเปลี่ยนจีขันเปลือมานี่เลยเปลือชั่งมานี่เลยพาไปพี่นี่เดเลยเนาะคุณเล่าสูรุ่งเช่นเนาะตัวเองเสียจ้าสิตรงนั้นอะไรหรอปีเล่าปีบอก
เนาะคุณเล่าสโลชินตุรุสิจวัดสิตงลานาปีเราไปตุรุเทรนนาเชนอมเบลูทาริฮาตุรุเปลี่ยนพยาละปาริมานีเดเลยเอชั่นละดิมานีเดเลยลูกเนาะสมัยลุงเนี่ยเจโนวาเทรนนาเชนอมเบลูเตฮาริเนี่ยเทนี่ลูเตฮาริเนี่ยเชมิพยาละตุรุเนี่ยเหนือลุงอันนี้ท่าปูซานเนาะอ๋อพุทธศาสนาอาซานีเลยอาซานีพวกเนี่ยจันทร์รู้ด่ายาด่าละจานเลยบีอัตมาลงมาชินีเลยดูกูรู้ตัวสกานี่เลยถ้าเรียกเบียร์สิดีพอละอะไรเบียร์ดีพอละอะไรจ้องๆๆเนี่ยฮู้บีละเนาะมาเปลี่ยวได้มาเปลี่ยวได้ยังไงน่าสงบบ่าวสวัสดิ์อะไรสุรุษีเสร็จลูกกูรู้เนี่ยเปลี่ยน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 เนี่ยไปเพื่ออะไรเราส่งตำรวจอยู่ว่าสัวว่ะอะไรมีอะไรเพื่อเราจะนั่งรู้ลุงเอริตรอมีมาอิมัดันตรีท่ามาเลยอามายุขันลุงยาบ่าวเนาะลุงเอริยาเลยตรีท่าเลยมีมานายเงี้ยแต่ลุงเอริยาเลยเทมาชินีเลยสโรเลยลุงเอริยาตีเลยตัวเจ้าซาซายาตรีท่าเลยเนาะเราเข้ามารู้อาจารย์มาสิ่งสิ่งเพื่อเลยมุ่ยสิว่าต้องเสียบีรมาสิจวาสิริต้องเสียบีรมาแต่ในนั้นฉันไม่บอกนักข่าวลูกจ้าวนี่จิ้มก้าวเนาะที่เช่นนี้สูรุษิขณะรู้จะมาสิ่งสิริเปลี่ยนเราอ่ะก้อยขณะรู้เลยดีน้าส่งอัตตังหิงเงินลิพินี่เลยขณะรู้จะมาสิ่งสิริบัวเช่นเนาะขณะรู้จะมาสิ่งสิริน้าส่งบัวเช่นลิหิงเงินลิเช่นมาเรามาขณะรู้เลยสิจวาสิริต้องมีชอบเปลี่ยนอะไรเปลี่ยนลูกเช่นอะไรลูกเนี่ยอะไรอย่าปูบิโรมาขมารู้อาจารย์มาสิกองสิตัวกูพาลิพิสิตเลยสรุปเช่นคนที่ขับปูบิกิเมสิเทนาชินนบุยสุราก้ากวาจิโกเมสิสปีเลยเนาะกวาจิโกเมสิสปีเลยกวาลงกูเมสิสปีเลยปีดูรูดูอาลงกูเมสิสปีเลยเนาะเราปีดูเนี่ยตายไหมเนี่ยปีดูเต็มยานจัดดีนับประมาณตายเนี่ยปีเนี่ยตายอาลงเนี่ยเต็มยานจัดดีอะไรเนี่ยอาลงกูทะเลตัวอะไรหามอยู่แล้วจีไรบีส่วนเนี่ยผู้ตุ้ดอะไรเป็นยังไงมีอะไรปานยังไงเนาะคุณว่าอะไรมาเปล่าสิจวาสิโตมีรู้มาป้าบีรู้มาเยนจุยเราสงสารเราหุ่นแต่มาลงพ่อว่ามาชิมเนี่ยพ่อจะเอาสาวมาตักขาเลยสวยเทพีเปลี่ยวตัวเลยถ้าเรียกมาพี่เดียวเนาะเราขนาดรู้เรื่องอะไรวะตามันเสียมาหกดอกตามันเสียมาหกบุเราเปลี่ยวบุสบุนี่เนี่ยมูยาลียันลงนี่ชิมนี่เรื่องอารมณ์เปลี่ยนจีไรเด็กขาจระเลยสิจวาสิโตมีมุ้ยสิวาโตมีรู้มาเรียนอาชีพลงไปลูกเนี่ยจะน้องพี่เราหมาลูกเชียงขมยาลูกลาเซจ่าลีขมยาลูกปังกันดูดีอารมณ์เขาไปลาเซจ่าลีขมยาลูกไม่เสียว่าแต่เอาที่ลีไปลาเซเลยน้องลาบีเรามาที่ลาบูลาเซเลยตัวเลยละชูยีรู้ยานเขาหนีลูกเลยมาหนีลูกขมยาลูกมันลาบีเราจะเอาแต่เช้าสั้นนั่นเนี่ยปีมาเงี้ยจางชูเมลูกจะมาสิ่งก่อนสิไม่เอาเลยแต่มาบุษเตะตัวมาเขยยายเปลี่ยนทำมุเปลี่ยนทำนี่วะเนี่ยมีอาสุว่าเราเอาชีตตาลีกามาจีนน่าตาลีพี่ลาวาแกเอาคุ้มสุดเลยนะเรียนเอาไหมติดตาลีดีกันเลยทำยี่สิบปีน้าปีเช่นนี้อยู่จนเรายาวลาบียาวได้ตัวเดียวเรายาวลาบีเนาะเราเสด็จที่บ้านยารุมยาด้วยทั้งสองมุมเปลี่ยนเส้นเลยเปลี่ยนเส้นจากมีอะไรทั้งยังเลยสีเลยรู้เลยตีอะไรเราเสด็จที่บ้านยารุเลยทั้งสองเลยตัวเดียวเลยเสด็จที่อันนี้ทั้งลาบูด้วยกูมีอะไรเปลี่ยนเส้นลาบีเราไปดูนี่เจนออกมาเลยสี่เดือนเราได้ดูเนี่ยที่อาจารย์มาสิ่งของสี่เดือนเต่าตัวเลยเราตัวเลยสีขาวมูรีเนี่ยปุถุมันนี่จินรามของเราไอเราโกลงอ่ะชิวชูเนี่ยเสด็จเฮียนี่ทว่าจะปานี่เราประมาณเดือนมาเป็นมาตัวไปสิจังจะไม่เสียนาชินตรงนั้นชีเดสนาบยามุตุไปดีเอาไหมเนี่ยเช้ามาเป็นมาจะไม่เสียกองสิตรงนั้นชีจีตัวไปสิจังนี่เลยเอาไหมเนี่ยจะไม่เสียกองสิเสด็จไปมียาวรีบานเนี่ยเอว่าปานุมาราชาไนยันปานยามาวิเศษพูนเลยมีพิบิลมาราชาปานเขาคนเนี่ยเมียมาปานยามีละด้วยสิวิปิลอย่างชีเอลุจันทร์ตียาเลยสิว่าไปสมุจโจรายเรื่องนี้ปุ๊บมีสิทธิ์การนิรันชานี่ว่าพี่ว่าจะน่ะพัฒนานิรันชานี่อาจารย์มาสิกองสิดีอาจารย์มาสิกองสิดีแต่ยามาวันนี้อัดวัจจ์เรื่องนี้ตุบบ่าวนะฉันรู้คุณเอาไปมานิดเดียวมาเลยพี่ว่าอะไรอาจารย์ไม่เนี่ยว่าฉันรู้ถอดลากิสัยเลยพี่ว่าเลยตัวเรื่องที่มาตรงมาตรยานเนี่ยที่ผู้บังคับวันสีทานเนี่ยสุรากิสัยฉันรู้พี่ว่าเลยกบ้ากูด้วยตอนนี้เนี่ยที่เขาเนี่ยที่ชี้สั่งมุ่งชี้กูพี่ว่าเลยมันนี่ชอบจะแก่เลยคือทีนี้ผ่านเดินจ้าเลย
Russia ban này tôi bù bao mẹ, nhau đi ban này em qua ban này Russia ban này bù bao, hả tôi lúc tây áo mà nguyên luôn, tôi bù bao này, tây áo nguyên luôn xin Russia ban này bù bao giả luôn là, à cha mẹ sẽ gọi gì tây áo nguyên này, số lô xin Russia ban này bù bao giả luôn là, mày lừa bao bù, cái bao ban này bù bao mà bao, cái bao gì này bù bao mà bao, à khu chợ rồi, tôi cố tôi tây áo mà nguyên anh à tây nhà này xóa tôi cố tôi đi. ตรุโกตรุอาจารย์แม้สิกองสีสวาเลยตรุโกตรุตีเลยไอ้กูตรุเนี่ยไม่ตีสิกองเว้ยมะขาวไม่รู้ว่าส่งที่ดาวจีกองจีไม้เนี่ยไม่จ่าแล้วเนาะจีกองจีไม้เนี่ยไม่จ่าเรื่องนั้นต้องไปบอกแม่รู้บารู้เนี่ยรู้อะไรบ้างพี่อยากบอกอะไรเด็กพี่เฮ้ยไปละมองย้อนมาแล้วเราต้องดีดาลูดูตัวเบสิจ้าอาจารย์แม้สิกองสีตัวเลยสนับสนุนตัวเดียวเอาเงินมาเลย ปีจีดูกูมาเลยเสียรอกูแล้วอุตส่าห์มีจำมาสิตาตอนเลยยาตัวไปปีโลจีเนี่ยเอาเงินตัวแล้วแต่จันนรุที่เข็นอุ้มอยู่เนี่ยมาตั้งบุญว่าชวนดาวบอกว่ากูเอาเส้นมีกูจำมาสิตาก็ปิดตาเตะเลยช่วยอะไรกูมีมีช่วยเลยปีดูไปเนี่ยเองเนี่ยยาจ้ะมีเหล่าปีจ้าเลยลุติยาวะเลยเอามันเลยมาชินีเลยตั้งอาตมาก็เสียรอดีกว่าจำมาสิอาณาเชิญสันจีไปกูยาวันที่ปีโลไปเลยช่วยกูจำมีอุ้มอยู่เนี่ยกูช่วยกูยังจำมีอุ้มอยู่เนี่ยกูช่วย นะมาเข้าใจยามยาวกูจะมาสิ่งของสิ่งแต่การแล้วนั่นจริงๆเป็นพิการบิวอะไรกูมีชูบาร์เลยอะไรกูเลยจ้าจ้าลูกมึงก็ยังประมาณตีอาจารย์เนี่ยวิวคลิปเนี่ยจ้าเราได้มาแต่งสีทาวาร์เลยพ่อเจ้าเดี๋ยวมาไหนเงี้ยเจ้าน่ะตัวอ่ะมาเดียใช้ในการเราจำเสียอาณาเชิญสันจีจู่จู่สนับจ้าอะไรพิพิจารณาเลยสารนี้ดีแต่มาจะมาสิ่งของสิ่งตรงนี้ดีแต่การพิจารณาจีเดียสนับจ้ามุ่งไปที่เอาเงินตัวเราที่สกายมาเนี่ยประมาณมองย้อนไปกูเส้นอะไรสกายอ่
ไม่มาสิกาตันไม่มีเดียวจะจ่อยาตาเลือดข้างซีข้างเลือดที่ยาวเลยเขมรมาคุยมาพิสูจน์ดีพ่อแม่เอาบ่เนี่ยมันเลยมาสิทธิ์ตัดในเปลือกต้นมะขามดูมีนายอุรุปิกะขยามีตีส่งตัวช่างของขยามาเลยเซเอมูตุมาตีส่งในเลือดที่ยาวเลยเขมรพี่รอดีอาจารย์มาสิกองสิริประกาศดูเลยเอาเมนูอาสาบ่เนาะตัวรู้ดีตีส่งมุมไม่ชิบาอุรุบ่าวเหนียวตัวรู้เปลี่ยนมาละทำไมตัวนี้เราเชื่อเลยพ่อแม่ดีตรูดีเทรนด์เอาดีตรงนั้นเนี่ยพาไปเอาตัวเลสโลเชนแล้วนักการสังคมปีมลาสุเรฮันดิทาวนี่เลยพระเจ้าตรูทาวน์นั่นแหละตรูประกาศดูดีมีอะไรที่ใครตีสมุมีอะไรดูทาวน์นับสิบปีแล้วอาจารย์แม่สิ่งของสิ่งเขาตรูดูดีกูแล้วนักปีเมลุเทนละดีเทรนด์เราเชื่อเลยพ่อแม่เทมาอาจารย์แม่สิ่งของสิ่งอุปยมีเห็นชาเนี่ยเกาหลีเลยปาราไปแล้วนักตาปีจีละไอเทรนด์เราเชื่อเลยพ่อแม่พี่ตัวมันปีจีละตัวรู้ชาวเขตเดิมเนี่ยตัวรู้เปลี่ยนเจ้าหนี้คุ้มสูงเช่นจำไม่สิ่งของสิ่งไปเลยจำไม่สิ่งของสิ่งเด็กกูรู้อันเนี่ยผิวเช้าอยู่มาถูกปะจำไม่ใช่งานมีสองอย่างเราไปสิ่งของชีวิตสนับสนุนมือไปเดียวเอามีมาเลยเสียงของตัวน่ะมาบังคับตาเจ้าตัวเนี่ยอุตส่าห์มีเสียงอันนั้นเสียงสั่งจีนลูกชาวมือพิลูกบุรีเอามีมาเลยมันเลยมาลุ่มยาวมือสุระลักงามยาวสารนี่การสอบมีเตี้ยอุลังกูมีชีวิตออกมาพัฒน์สิ่งเด็กตัวนี้ชีวิตสนับสนุนมือไปเดียวเอามีมาเลยฉันก็มีเลยก็มาติดท้องจีงวยตาเตะสองนั่นแหละช่วยกงในตัวกูจะไม่ใช่กงในสิ่งที่ประกาศพันสิบงวยนี้ได้กงในพี่จอมตัดติดพี่นั่นดีได้เอาสิ่งที่กูงวยเจ็ดลีดินเสียดปีสักแค่เลยได้จันทร์ที่ยาเลยฉันก็มีด้วยมาการอที่นี่ได้จันทร์เจ้าหน้าที่สนับสนุนไปดีเอามีแค่วันนี้มันเลยประเด็นจีมีเนี่ยมาอันนั้นที่ลูกมือสาวอุซูซิงกูจะไม่ใช่กงในสิ่งที่กูอีอาตองพันซีเดลุดเอาไว้มาเลยจะไม่ใช่กองที่เสด็จกับปีดูคนอู้กูอาจารย์ไม่พันซีเดลุดอาจารย์ตียาวเลยมูยาผู้บาดเจ็บเอาไว้ไปชี้สกังสีเกย์สกังกูมูยาเจ้าจ้าพูดกับมูยาตายแค่เดลุสิตตาโตอุเนจิตอุติสมิกันก็ชี้สกังสีเกย์บอกตายแค่แค่บีสิตตาอุติสมิเดลุตียาวเลยคุณยาฉันก็มาบักกาตาจังนุยาอุสมิจะไม่ใช่ยานาเชนสินิตรงเลยสินิตรีอมีมาเลยมาเลเซียสุยานะอันวิจิสุยาจามาสัตว์ตัวที่สมุนยาชินีบีโลมาเลเซียนายกวุ่นจิกาเปียวตัวอันวิจิในงานใจวุ่นจิตรสมาเอาอันยูซีซีโอคราโรเนมาเลเซียในงานใจวุ่นจิโรที่สมุนิสซาเตนิวาวิคุณยาที่เลี้ยมาจามาสกุลในสิ่งเดียวกับชาวจอมเสียรกุยเงินเนตจิบเยอุอปาวิปีดูนเซอุกุตสักการพิเทนีบีโรมาตั้มเมสุบโรมาเชนชาวอาจารย์กันบีโรมาไปมีนิดสิ่งเดียวกับลำพูนปีเกอร์เรลุเลตียามาเลยคุณยาเสียนาเชนชิโมลียานสัตว์ตัวยาวชิมาเป็นเนี่ยสั่งเลยจีอยู่ป้าวตัวเบสิจาวเนี่ยเอาเมียนตัวลูกอันเจ้าแม่สิ่งก่อนเนี่ยสิ่งเด็กก็เก็บนี่ปีเนี่ยสิทางเงินข้าวยาสิอันยาปีดูปันปีสิ่งกูคู่นี่เดี๋ยวมาตั้งกี่อันที่เอฟก็ทุบยันท้าวอะไรกันเนี่ยว่าส่วนเงี้ยลูกเลยมาตั้งเนี่ยดาวน์เนี่ยยาปีดูปันปีอะไร
ဒီအချမ်းမဆက်ကောင်စီရဲ့ပေါ်တိန်မိရတော့မှသူတို့ကညင်းတည်တာနော်ဆရာနာရှင်ချင်းမုံကြီး413ရက်မြောက်ဒီကျွန်တော်တို့ရွာပေါင်းစုံတပိတ်စစ်ကြောင်းနေအောင်မြန်မာတယ်နိုင်ငံတော်အတိုင်းအမြန်ပုတ်ကိုတောင်ဆန်းစုကြည်ကိုထောင်းတဲ့9နှစ်စစ်ကောင်စီကထမှန်ချမှတ်တာတွေလုပ်တယ်လို့သိရပါတယ်ပြောချင်တာကအမေစုကိုပဲသူတို့တွေကအဲ့လိုမျိုးပဲနှစ်ပေါင်းများစွာသူတို့တွေဒီထောင်းတဲ့နောက်ထပ်9နှစ်တို့3နှစ်တို့လူတို့ပို့ချော်တို့လုပ်နေတာမေစုကသူတို့အဲ့လိုမျိုးလုပ်မယ်ဆိုတာကြိုသိလို့ NLD 9နှစ်တက်တမ်းမှာနိုင်ငံတော်အုပ်ချုပ်စီမံခန့်ခွဲမှုပညာနဲ့အားလုံးပြည်သူလူထုကိုတင်ပေးပြီးသွားပြီ။တိုင်းနဲ့ပြည်နယ်14ခုအကုန်လုံးတင်ပေးပြီးသွားပြီ။သူတို့ဘာသာသူတို့အမေစု9နှစ်မကလို့10နှစ်ထပ်တို့လည်းပြည်သူလူထုကအေးစိပဲ။အမေစုကလည်းပြည်သူလူထုကိုနိုင်ငံရေးအသိပညာတရားတွေအားလုံးတင်ပေးပြီးသွားပြီ။မြန်မာနိုင်ငံမှာဒီနေ့ဒီချိန်မှာမြန်မာနိုင်ငံကိုအုပ်ချုပ်နေတာဒီအကြမ်းမဆက်ကောင်စီလားပြည်သူလူထုလားဆိုမေးခွန်းတစ်ခါနဲ့မိလိုက်မယ်။ပြည်သူလူထုပဲဖြစ်တယ်။ပြည်သူလူထုအစားတော့မသိကြုံတော့ဒါပေမဲ့ဖြည်းဖြည်းချင်းဖြည်းဖြည်းချင်းပြည်သူလူထုကသဘောပေါက်လာတယ်မြန်မာနိုင်ငံကိုဒုပြည်သူလူထုကစီမံနေတဲ့ခံကွက်နေတဲ့အုပ်ချုပ်နေတဲ့အုပ်ချုပ်တာမှာမှအပြည်ပြည်ဆိုင်ရာကမ္ဘာအဆင့်နေတဲ့အုပ်ချုပ်ပြီးတော့မှအပြည်ပြည်ဆိုင်ရာဥပဒေနဲ့အုပ်ချုပ်တာ2008ခြေဦးဆိုတာအကြမ်းမဆက်ကောင်စီအတော်ဝန်နေဘက်ကတာယူကြောင်မူကြောင်နဲ့ယူတုပ်ပြီးဆွဲလန်းနေကြတာကျွန်တော်တို့ပြည်သူလူထုရဲ့ဘဝနှလုံးသားထဲမှာ2008ဆိုတာစဉ်တော့မစဉ်းစားဘူးလုံးဝမစဉ်းစားဘူးကျွန်တော်တို့ပြည်သူလူထုရဲ့အုံနောက်အတွေးခေါ်တွေထဲမှာအပြည်ပြည်ဆိုင်ရာဥပဒေရှိတယ် international law ရှိတယ် international justice universal justice ဆိုတာဒါပဲရှိတယ်ဟုတ်ပြီလားအဲ့ဒါတွေအားလုံးကိုဒီအကြမ်းမဆက်ကောင်စီအတောင်အနေဘက်ကလုံးဝဘာမှနားလည်မဲ့ဂိမ်းမရှိပါဘူးအဲ့တော့ပြည်သူလူထုကကဘာကြီးရဲ့ဥပဒေနဲ့ပဲသွားတယ်2008ကိုတုံးစားမရတဲ့ Ethiopia နိုင်ငံတက်ကိုနောက်ကျလွန်တဲ့2008ခြေဥ်ကိုလုံးဝမတုံးဘူးစဉ်ကိုမစဉ်းစားတော့ဘူးနော်အုပ်ဆက်ယူတဲ့အုပ်ဆက်6တွေကတော့အဲ2008လေးကိုမှုဝဲပြီးတော့မှငငန်းတက်လေးရင်နဲ့အုပ်ဆက်ယူဖြစ်နေကြတာပဲနော်အဲ့တော့ဒီ9နှစ်တာကာလမှာအကြမ်းမဆက်ကောင်စီတီနှစ်ပေါင်းများစွာတစ္ဆာဖောက်ခဲ့တယ်ဆိုတာအမေစုကသိတဲ့အတွက်ကြောင့်အဲ့ဒီ9နှစ်တလုံးမှာနိုင်ငံတော်အုပ်ချုပ်မှုပညာကြီးအားလုံးပြည်သူလူထုကိုပေးလိုက်ပြီအဲ့ဒါကြောင့်အမေစုကအများကြီးယာရုတွေယူလိုက်တာနိုင်ငံခြားရေးရာဝန်ကြီးဌာနအမေစုယူပလိုက်တယ်တိုင်းဒေသကြီးရာဌာနအမေစုယူလိုက်တယ်နော်အများကြီးပဲအမေစုယူလိုက်တဲ့တာဝန်နဲ့အဲ့တော့ပြည်သူလူထုတော်မှပြောလိုက်တယ်အမေစုရဲ့တာဝန်နဲ့အများကြီးယူလိုက်တာအမေရဲ့ဆိုအခုသဘောပေါက်ပါပြီ။ဘာဖြစ်လာလဲအဲ့ဒီပညာတွေအားလုံးကိုပြည်သူလူထုကအကုန်တင်ပေးပလိုက်တာ။အဲ့ဒါကြောင့်အမေစုသွားတဲ့နေရာတိုင်းအကုန်လိုက်လွန်းတယ်။ပြည်သူလူထုတွေ့ဆုံပွဲအကုန်လိုက်လွန်းတယ်နိုင်ငံခြားထွက်အကုန်လိုက်လွန်းအကုန်လွန်းတာ။ဘာကြောင့်လွန်းတာလဲပြည်သူလူထုကိုမြန်မာနိုင်ငံအုပ်ချုပ်တဲ့ပညာတွေအားလုံးကိုဒါတစ်ခါတည်းအဲ့ဒီမှာတင်ပေးလိုက်တာ။တင်ပေးလိုက်တဲ့အခါကျတော့ပြည်သူလူထုအားလုံးကပါလေအဲ့ဒီပညာရက်ကိုတခါနဲ့တတ်သွားတယ်ဟုတ်ပြီလားเนาะအဲ့တော့စစ်ကောင်စီရဲ့လက်ကင်ထုတ်ယူစောတီအပါဝင်အကြမ်းမဲ့စစ်ကောင်အကြမ်းမဲ့အဖွဲ့တွေကိုစီးရေးရတော့လကောင်ဥရေရတော့လကောင်အရေးယူသွားမယ်လို့အန်ယူဂျီကလည်းကြီးညာချက်တွေထုတ်လာပြီเนาะဟုတ်ပြီလားဒါမှတောက်လျှောက်လာတော့မှာအဲ့တော့ကမ္ဘာအဆင့်နဲ့ပြည်တွင်းမှာတော့မှနေရမရတဲ့အဆင့်ကြီးနဲ့စီနေယူကွာပါတယ်เนาะကမ္ဘာအဆင့်နဲ့ကမ္ဘာဥရေနဲ့ဒီပြည်ဆိုင်ရာဥပဒေနဲ့ပြည်ရင်းမှာတော့မှနေရာမရတဲ့ဒီဖွတ်ကြားအဖွဲ့တွေနဲ့ဖွတ်ကြားစစ်ကောင်စီအဖွဲ့တွေနဲ့စီနေယူွားတယ်အတွေ့အခေါ်ကလည်းခံယူချက်ကွာတယ်ဆုံးဖြတ်ချက်ချင်းကွာတယ်ဟုတ်ပြီလားရန်ကုန်အပါဝဲမြို့ကြီးတွေမှာလျှက်စစ်မီပြတ်တောက်မှုအခြေအနေဆိုးဝါးလာတယ်လို့တဲ့တနေ့မှာအနည်းဆုံး၈နိုင်မှ10နိုင်ကျော်ထိမီပြတ်တောက်တယ်အဲ့ဒါတွေအုံတော့ထဲမှာတွားပြီးတော့လုံနေတဲ့အကြမ်းမဲ့စစ်ကောင်စီဘက်ကနောက်ဆုံးအသက်ဖြစ်သူတို့မှနောက်ဆုံးအသက်ပဲရှိတော့အဲ့ဒီနောက်ဆုံးအတက်မှာနောက်ဆုံးမိုက်ရဲမှုအနည်းနဲ့ဖြက်လေးပြတ်သူတို့လောက်တာဖြက်လေးပြတ်လောက်ပြီးတော့မှပြည်သူလူထုကိုညှဉ်းပန်းပြီးနှိပ်စက်ပြီးသူတို့သွားနေတာဖြက်လေးပြတ်စနစ်ကိုသူတို့ကျင့်သုံးနေတာဟုတ်ပြီလားနောက်ဆုံးအင်တာနက်ကိုသူတို့မဖြက်ရတာပါလဲဆိုလို့ရှိရင်အင်တာနက်ဖြက်လို့ရှိရင်လည်းသူတို့လူသတင်းကိုသူတို့မရပြောင်းအဲ့တော့အင်တာနက်ဖြက်ရမှလည်းသူတို့ကကြောက်အလန့်အာဖြစ်နေတယ်အဲ့တော့ဖြက်လေးပြတ်တဲ့မှာအင်တာနက်ကိုအပြေအဝဖြက်လိုက်ပြန်လို့ရှိရင်လည်းသူတို့အကြမ်းဆက်ကောင်စီကသူတို့လူသတင်းတွေကိုမရဘူးလေအဲ့တော့သူတို့ကနည်းနည်းလေးကြောက်အဲ့လိုအနေထားရှိတယ်မင်းကင်းစင်ကလေးကျွေးရအနေရှိစစ်ကောင်စီစစ်ကြောင်းကိုဒေတာကာကွယ်ရေးအဖွဲ့များနဲ့ပူးပေါင်းတိုက်ခိုက်သလိုစစ်သား22ဦးသေဆုံးပြီးအများအပြားဒဏ်ရာရတယ်လို့သိရတယ်။ကလေးတောင်ပိုင်းနတ်မြောင်းနတ်ချောင်းချောင်းကွားနဲ့နေမြရှင်းလင်းနေတဲ့အချင်းတွင်မှာပဲအကြမ်းမဲ့စစ်ကောင်စီစစ်သားများရဲ့တွေးကွက်များတွေ့ရတယ်လို့အကြမ်းမဲ့စစ်ကောင်စီတပ်များမကွေးတိုင်းအဆက်တို့ဆုတ်ခွာသွားတယ်လို့လည်းတွေ့ရပါတယ်ခင်ဗျာ။မန္တလေးပတိန်ကြီးမြို့နယ်မှာခန်းလာရ၄မအရာခံဘူးတဦးကိုမြို့ပြပျောက်ကြားတပ်ပေါင်းစုကပြစ်ခတ်ရှင်းလင်းတာတွေပြုလုပ်တယ်လို့လည်းဒါကျွန်တော်သိရပါတယ်။ဒီလေးမျိုးနဲ့မှာအကြမ်းမဲ့စစ်ကောင်စီစစ်တပ်ကလက်နက်ကြီးများနဲ့ပစ်ခတ်ပြီးတိုက်တဲ့ကြောင်းပြည်သူ8000ကျပ်စစ်ပေးရှောင်နေရပါတယ်အခုကြီးလိုအပ်လျက်ရှိပါတယ်
ชาวลุงอยู่ในมาเสียนาเชียนสันจีอยู่จู่อาตบิมาเปลี่ยนนูท่านาบิลมาปีดูมีนลำบ่ชิดะนูโซราลีเปลี่ยนเลยเชี่ยฮ่องกงเก็บมาจำมาสิกาวสิยาคุยจะไปด้วยมาอยากงาเสียเช่าเสียเหมือนเจนจะส่งเลยสี่นี่วันเลยไอ้ที่เหมือนเจนแค่ไม่ตุลจะส่งนาลีกูพินี่วันเลยแต่กูจะรอเหมือนเจนพี่เด้อแล้วทีนี้เมื่อมาในงานยี่ตงจะจ้าก้าวอาจจะไม่สิกาวสิยี่ที่เดินทางเชียนบัวลูกเด้เสียจ้าสิตงนาลีโซเมนูเนี่ยเสียจ้าสิตงนาลี ที่เดินทางเชียงรายเราได้ก่อนนี่เลยเสียจ้าสิตงนาเลยเข้าไปละเอาประมาณที่ป่วยดีเดี๋ยวมากำลังกายในกองนี้เลยต้องยาวยาวเนี่ยเดินทางเชียงรายมาตรวจดีมาตั้งยาจ้าไปเอาเดี๋ยวนี้เดินทางเชียงรายยุคเกษตรเปลี่ยนเดินทางเชียงรายเปลี่ยนไปเนาะตรวจรู้เช่นยังจารีเดี๋ยวมาดาวมาเดินทางเชียงรายมุตัวก็ป้ามเราเนาะเข้าไปละโอเคเอาเดี๋ยวนี้ยามาจันทร์กูด่าเราสู้มาเปลี่ยวไม่อภัยงานเรา มาบ่งในกิจสารนี่จันโอ้ตาพี่โอ้ไหมเขาบอกแล้วมาบ่งในกิจสารจันยาพี่โอ้ไหมรู้จักกันเลยยาพี่โอ้ไหมสิว่ากูน่าสู้มามาบ่งเดี๋ยวนี้ปัตตาบีปูตุดาจันโอ้พี่โอ้ไหมมาบ่งเดี๋ยวพานะดูแลสโลเชียนจันโอ้รู้ไอ้มาลีไอ้น่าสู้จะสู้มาจันโอ้รู้ตาไอ้น่าสู้เชียนเนาะไอ้น่าสู้เชียนเนาะไอ้น่าสู้เชียนเนี่ยมาจันโอ้รู้นั่นแม่เชียนเนี่ยตัวเองแค่ไหนเนาะนั่นไงตอนนั้นก็มามาบ่งเดี๋ยวเล่าเดี๋ยวสโลเข้ามาอ
အတူတူပဲအတူတူပဲအရင်အရေးကြီးတယ်နိုင်ငံသားတယောက်တော့ကိုအရေးကြီးတယ်အဲ့ဒါကြောင့်သူများနိုင်ငံမှာမှတ်ပုံတင်ဆိုလို့ရှိရင်ဒီ digital sticker တွေနဲ့သူတို့လောက်တာယူးယူးမလုပ်ဘူးမြန်မာနိုင်ငံသားလုံးဝဘယုတ်ဒုက္ခရှောက်လုံးနေတာ digital sticker နဲ့လုပ်တယ်ဘာကြောင့်လဲဆိုတော့အဲ့ဒီ digital sticker နဲ့သူတို့လုပ်တဲ့ခါမှာဒီပြစ်ချက်ကင်းတဲ့ဒီပြည်သူလူထုဆိုလို့ရှိရင်သူ့မှာသူသူ့ရဲ့အသက်ကအရွယ်ရောက်လာပြီဆိုလို့ရှိရင်ဘာလုပ်လဲဆိုလို့ရှိရင်အရွယ်ရောက်လာတယ်အချိန်တန်လာတယ်16နှစ်လည်းပြည့်တယ်ဆိုလို့ရှိရင်အဲ့ဒီနိုင်ငံသားကိုသူဒီပြစ်ချက်ကင်းတဲ့ဆိုလို့ရှိရင်အိမ်ဝင်လို့ရတယ်အိမ်ဝင်လို့ရှိရင်15နှစ်စီမံကိန်းနဲ့ပေးမလားဘယ်နှနှစ်စီမံကိန်းနဲ့ပေးမလဲအဲ့လိုမျိုးတွေသူတို့စီစဉ်ပေးတယ်ကားဝယ်မလားအဲ့လိုမျိုးလေးတွေပေါ့နော်ပြည်သူပြည်သားအားလုံးအဲ့ဒါနိုင်ငံတော်ကစီစဉ်ပေးတယ်ဘလို့ဆက်ရတယ်ဆိုတာလည်းစီစဉ်ပေးတယ်အဲ့ဒီအရာတွေအားလုံးကိုထိန်းချုပ်မှုစနစ်ကတော့မှတ်ပုံတင်မှဖြစ်တယ်အဲ့ဒီမှတ်ပုံတင်က digital စနစ်နဲ့သွားတယ် digital စနစ်နဲ့သွားတယ်မှတ်ပုံတင်လုပ်ပေးတယ်ဆိုတာအဲ့ဒါအိမ်တော်စုမိသားစုဒီနိုင်ငံမှာဒီနိုင်ငံရဲ့မိသားစုအကြီးအကြီးဘဝတစ်ခုကိုဝင်သွားတာအဲ့တော့နိုင်ငံကကြိုးစားတဲ့ပြည်သူလူထုဆိုလို့ရှိရင်အဲ့ဒီနိုင်ငံကအကျိုးရလဲအများကြီးအဲ့ပြည်သူလူထုပေါ်မှာအများကြီးလာမယ်မိသားစုတစုမှာဆိုလို့ရှိရင်လိမ္မာတဲ့ကလေးတော်တဲ့ကလေးဆိုလို့ရှိရင်သူဒီသူ့ပံ့ပိုးမှုတွေမိဘတွေကဝိုင်းမလုပ်ပြကြဘူးလားအဲ့လိုပဲနိုင်ငံတကာနိုင်ငံမှာတော်တယ်လိမ္မာတယ်ကြိုးစားတယ်နိုင်ငံအတွက်လည်းပတ်စံရှာပေးတယ်နောက်နိုင်ငံဖွံ့ဖြိုးမှုတွေအတွက်ကိုလည်းလုပ်ပေးတယ်ဆိုလို့ရှိရင်သူနဲ့ပတ်သက်တဲ့ကိုယ့်ရဲ့အချက်လက်တွေအားလုံးကသူ့ရဲ့မှတ်ပုံတွေနဲ့မှသွားနေတာပဲသူ့ရဲ့ record တွေကအဲ့ဒီမှာသွားနေအဲ့မှာမြန်မာနိုင်ငံရဲ့မှတ်ပုံတွေ record ပလုပ်ပေးတာအကုန်လုံးပေးတာအစင်နှလုံးကမရှိတဲ့မှတ်ပုံတွေ record ကိုတို့ကလုပ်ပေးတာသူများနိုင်ငံရဲ့မှတ်ပုံတွေ record တွေကကျတော့သူအဲ့ထဲမှာ digital စနစ်နဲ့ထည့်ထားတာဖြစ်တဲ့အတွက်ကြောင့်သူ့ရဲ့နောက်ကျောင်းတွေအကုန် live ဆက်လို့လည်းရတယ်လွယ်လွယ်လေးပဲအဲ့တော့တခုခုကားဝယ်ခြင်းတာပဲဖြစ်ဖြစ်အိမ်ဝယ်ခြင်းတာပဲဖြစ်ဖြစ်အဲ့ဒီမှာပြစ်ချက်တွေကကင်းနေ clear ဖြစ်တယ်နော်နောက်ပြမလုံးဝအလုပ်လည်းသူ့မှာရှိတယ်ပုံမှန်ရှိတယ်ဆိုလို့ရှင်ကိုလိုတိုက်ခန်းဝယ်မလားမိဘရှိကပတ်စံသွားပြီးတော့မှလက်ပြန်တောင်းစရာမလိုဘူးเนาะကို့အရေးချင်းနဲ့ကို့ရဲ့နိုင်ငံသားတယောက်အနေနဲ့ကို့ဒီပြစ်ချက်ကင်းပြီးတော့မှအကောင်းဆုံးဒီနိုင်ငံမှာအလုပ်လုပ်နေတဲ့အတွက်ကြောင့်ဆိုတော့မှအဲ့ဒီအချက်လက်တွေကိုကြည့်ပြီးတော့နိုင်ငံကနေပြီးတော့မှတခါလေ15နှစ်စာချုပ်နဲ့အိမ်ဝယ်မလားနှစ်20စာချုပ်နဲ့အိမ်ဝယ်မလားအဲ့ဒီတွေကနေဖြည်းဖြည်းချင်းနိုင်ငံနေပြီးတော့မှသူ့ရဲ့ရရှိတဲ့လာစာကိုကြည့်ပြီးတော့မှအချိုးကျလေးနဲ့ဆက်ဆက်ပြီးသွားတယ်အဲ့ဒါသူများနိုင်အဲ့တော့မှတ်ပုံတွေလုပ်တယ်ဆိုတဲ့အရာကမိသားစုအဆင့်တနိုင်ငံလုံးအဆင့်ကိုပေါင်းဝင်သွားတာအဲ့ဒါအချမ်းမစစ်ကောင်စီတွေကလေအဲ့ဒီအဲ့လိုမျိုးဟာကိုအမလေးအမလေးအမျိုးမျိုးနှိပ်စက်တာအမျိုးမျိုးနှိပ်စက်ပြီးတော့မှပြည်သူပြည်သားတွေအားလုံးကိုအမျိုးမျိုးတပြောင်းနှစ်ပြားခွာမှတ်ပုံတွေလေးလောက်တာတော့မှဘာစနစ်မှမပပါဘူးအဲ့ဒါကိုအမျိုးမျိုးယုံချင်းနေထက်ခေါ်ယုံချင်းနေထက်ခေါ်နော်ဒီလိုရှင်ဟာမင်းကဒီအချက်လည်းမပြေဆိုမှုအမျိုးမျိုးတို့အချမ်းမစစ်ကောင်စီရဲ့အတိုင်းဝန်းဘက်မှာတင်တာတစ်ခုရှိရဲ့အဲ့ဒီတင်တာကဘာလဲဆိုလို့ရှင်အချိန်ဆွဲနည်းကိုတင်ပြရတိတောင်းတင်ပြရအချိန်ကိုဆွဲပါအတို့အချမ်းမစစ်ကောင်စီအတိုင်းဝန်းထဲမှာတင်တာရှိတယ်အချိန်ဆွဲနည်းတင်ပြရ
อะไรอารมณ์จะรู้ตอนรู้ที่กบาลงสัญญาในงานอุทุยชาวนี้ลีลาวะแต่กบาลงสัญญาอารมณ์ในงานนั้นสิทธิ์สิ่งกัดที่กูลีลาวะอะไรลีลาลูกชิ้นคุณยามานายกมาไกลสองนี้สิทธิ์สิ่งกัดก็พลอยดิเส้นดำชี้ส่วนเนี่ยจะมาสิ่งของสิ่งเย่ยุบบะมูเนี่ยขันซานียาเลยสุดทว่าเปล่าเลยทีนี้จีเนาะขี้จี้อะยังพูดอยู่ดูได้บ้างเลยเนาะขี้จี้อะยังพิมพ์พูดอยู่ดูได้บ้างเลยมาพิมพ์พูดมาดูได้ละอาจารย์มาสิ่งของสิ่งเย่โอ้หนอเดียวมาพิมพ์พูดมาดูได้ละอะไรยังทว่าเปล่าขี้จี้อะยังพูดในมีตามุขินีว่าไปขณะนั้นอาจารย์มาสิ่งของสิ่งตามวันนี้อารมณ์ขณะนั้นกูยาวหนีจ้าละขณะนั้นเลยดูเนี่ยดีไปอาจารย์มาสิ่งของสิ่งลบปูกันปูนี้อารมณ์ปะเล่าที่เอาแต่จานี้เลยขณะนั้นตีดาวเลยแล้วมาสักตัวอีกขณะนั้นมีเนี่ยยังน้องจ่าเลยตัวโตน้องจ่าเนาะเราขมิ้นรู้อาจารย์มาสิกองเสียโอชูยี่ดิพลาวที่เอาแดงจานี่สุดขมิ้นรู้อัตวันตีส่งไหมเนาะฮอบบี้ละแกชิวชิวมาเลยอารมณ์ทีนี้เนี่ยเราที่เราบ่าวเลยจะส่งจามไหมเนาะอารมณ์เราตุลุบไปเลยตัวเราเลี้ยวสั้นนี่เราบ่าวไปแต่เจ้าเลยสุดเฉลี่ยดีเลยตัวเลี้ยวเลยส่งอยู่วิสุรเลยเนาะเราตุลุบที่นี่จะเชื่อไปบลูมิโอปงสันเลยสุดเลยตู้ชาบยาไหลดีสุดตู้รีบกาเลยลองนี่ถ้าพี่พี่ทำอะไรดีมาพี่เต็มมาพี่ได้เลยยังแต่มันลงเพราะว่ายาวนี่แหละปุจจุอังสันเอามันสกัดขึ้นมาเลยนะเส้นราจิโรตู้รีเลบุกการมองนี่เอาหน้าตลุยเนาะอะไรตีลีทำไปบ้างจิตจิตมาเลยยี่รบตายเอาหนีบาบีเอายามีมองเนาะเอาหนีบาบีปุบีเอามาบ้าปุบีเอามีมือเลยลานีบาบีเนาะโอเคอาจารย์มาสิกองสิรัสเซียเนี่ยบางกิจสารีเล่าหนี้เลยสูงเลยว่าตู้โชว์นี่ลูกจะน้องพี่ว่าสาเกลพี่ว่าเนี่ยคิดดูดีมาเลยอารมณ์